됐어, 나한테 그만해. 그 정도면 됐어. 아니 여기 왔다 갔다 하는 길. 오늘 뭐 엄청 추울 거라 그러더라고요. 근데 뭐 춥지는 않은데? 괜찮은데? 근데 눈 예보는 잘 맞췄네. 예보는 잘 맞췄어. 다람. 네. 다람쥐님 어딨어? 네 여기요. 다람쥐님이 네. 팩을 좀 받고 있어. 팩 받고. 네? 예예예. 그 경복이랑 다 있어. 아 그럼요. 있어요. 예예. 네. 경복이 2개 갖고 왔습니다. 예. 경복이 있어도 문은 네네. 네네네. 예, 고맙습니다. 아이고. 사장님 엄청 친절하셔가지고. 이제 다람쥐님이 여기 팩 받고 있어. 내가 화목난로 설치할게. 같이 해야겠어. 왜 그러냐면은 위에 오늘 플라이를 안 씌울 겁니다. 근데 플라이 안 씌웠을 때 방수가 어느 정도 되는지 몰라가지고 동시에 해야 돼. 팩 받고 난로 설치하고 여러분. 알았죠? 이 정도만 넣을까? 이 세팅을 드디어 사용을 해봅니다. 텐트 구입한 지 이그니스 구입한 지 한 1년 만에. 근데 이게 네. 완전 딱 되게 좋은 것 같아. 이 조합 자체가. 그치? 이게 나는 이게 좀 과하지 않을까 생각했어요. 근데 과하지는 않습니다. 너무 추워서 그래서. 오늘 날씨가 좀 춥다 그랬거든요. 그래서 괜찮기도 하고. 캠핑 와서 또 이런 감정 또 오랜만입니다. 우리가 백패킹 나가면 또 이런 거 자주 보잖아. 근데 캠핑장에서는 이렇게 눈이 예쁘게 내리는 걸 이렇게 본 적이 이렇게 좀 드물거든요. 지난 장박지 말고는. 근데 사장님 때문에 너무 당황했잖아. 왜? 우리 그 뭐지? 영상 초반에 분량을 뽑아야 되는데 자꾸 여기 눈을 치워주신다는 거예요. 그 이렇게 막 에어로 막 계속 치워주신다 그랬는데 계속 됐다고 막 그냥 그래서 아마 이상하게 봤을 거예요 아마. 눈을 치우고 발가락을 잃었죠, 여러분. 불 좀 좀 쬐게. 발이 너무 시려서 그래. 난 산에 가서도 이런 걸 느낀 적이 없는데 발이 너무 시려가지고. 여러분, 오늘은 새로
나전에 소주를 안 마시려고 그랬는데 이 분위기 때문에 이게 어쩔 수가 없습니다, 여러분. 이걸 참을 수가 없어. 응? 여러분. 여러분, 나 이렇게 한 잔 마시고, 어? 밖에 딱 보고, 응? 근데 이 나무들이 되게 분위기를 갖다가, 그지? 한층 더해주네. 멘트가 여전히 올드하시네요. 아이고, 참. 다음에 무슨 맥주입니까? 이거 저기 해서 소주 한번 차게 받아. 아, 그거 내 거 아니에요? 응. 맛있다. 이게 참. 여러분, 나 그만 얘기할게. 그리고 이거 저기 뭐야, 이거 떡이야 이거? 아이고. 너무 오래 놔뒀나 보다. 백설기가 됐어, 백설기가. 팩은 나중에 받겠습니다, 여러분. 예, 팩을 좀 박아야겠네 오늘. 이거 뭐야, 또 꺼내야겠다. 아우, 싸. 아우. 왜 떡이 백설기가 됐지? 이거 너무 오래 놔뒀나 보다. 아이고. 빼. 안 되겠다, 그거. 아이고, 이거 어떡하냐? 더 주세요. 사람들이 좋아하는 떡. 응, 떡. 왜 웃어, 이씨? 여러분들은 모를 거야. 여러분 막 가래떡 좋아하잖아, 나. 가래 떡. 잠깐 카메라 잠깐 끌까, 여러분? 먼저 해결해. 나는 그 물떡이라는 게 이렇게 오래 두면 안 되는지 몰랐네. 그 다음에 여기 한 몇 개 좀. 맞지? 여운이 그렇게 안 가시지. 여운이 쉽게 그렇게 가시지 않아요, 여러분. 어? 맛있다. 맛있지? 무슨 아주 맛있긴 하다, 근데. 맛있다. 와, 진짜 낮에 어묵을 먹을 생각은 있었지만 소주를 할 생각은 진짜 없었거든요. 농담이 아니라. 와. 그랬는데 강화 하나 사야 되나 봐. 예? 강화. 왜요? 잘 그렇게 하고 어떻게 가냐. 등산하시면 돼, 등산하시면 되고. 다음주에 이거 준비성이 없어. 그 어묵 조금만 더 넣어. 몇 개만? 몇 개만 더 해서 넣자. 떡도 가져넣다가 빼서 먹으면 돼. 어허. 캠핑 나가서 좀 자제하라 그랬잖아. 어? 와, 진짜 많이 내립니다. 사장님이 여기 방금 털었거든? 이만큼 또 쌓였어. 와, 텐트 위에 금방 쌓입니다. 금방 쌓여. 와, 진짜 많이 내린다. 눈만 내렸으면은 저희가 이쁘다 멋있다 막 그런 느낌을 못 받았을 것 같아. 근데 나무가 너무 많습니다. 그지? 또 중간중간 또 장박 텐트들도 있고 하니까 그래서 느낌이 좋은 것 같아요, 진짜로. 근데 오늘 정말 다행인 게 그 바람 엄청 많이 분다 그랬거든? 근데 여기는 바람이 한 번씩만 조금 불긴 하는데
바람은 거의 없어요, 진짜. 지금까지는 예보가 좀 안 맞았어요. 낮 시간에 눈이 많이 내린다고 돼 있진 않았지. 밤에 저녁 때 많이 내린다 그랬거든. 그래도 낮에 오는 게 더 낫긴 하다. 그지? 지금 상황으로 봐서는 뭐 꽤 많이 내릴 것 같습니다. 진짜 폭설 다음 폭설 진짜 많이 내릴 것 같아요. 뭐예요, 다람쥐님? 나 여기? 여기다 이렇게 술 넣어놓게. 뭐 술장고요? 지금 나무를 조금 더 해야 될 것 같긴 합니다. 저희가 오늘 뭐 저녁에 춥다 그래가지고 등유난로도 준비해 오긴 했거든요. 근데 나무를 좀 더 쪼개야 될 것 같긴 합니다. 그래서 예전에 그 샀던 거거든요. 아마 그 이 산 영상은 나중에 올라갈 건데 그 예전에 샀던 그 장작을 갖다가 조금 더 쪼개야 될 것 같아요. 됐어? 네. 장작 좀 쪼개게. 콧물이 계속 나오네. 그래서 지금 여러분 안 보이실 거예요. 여기 이쪽에도 산이고 그 다음에 저쪽에도 한 400고지? 400 한 3, 40대는 고지가 있더라고요. 그래서 바람이 한번 불면은 이쪽으로 눈이 떨어지는데 그게 기가 막히더라고 진짜. 그 산 덕분인지는 몰라도 저희 쪽으로는, 이 캠핑장 쪽으로는 바람이 안 들이칩니다. 오늘 좀 춥긴 춥나 봅니다. 보통 이 정도 되면은 이게 녹아서 물처럼 되는데 녹다가 중간에 계속 다 얼어버려. 안에는 생각보다 괜찮은데? 안에는 괜찮은데 이게 시각적으로 약간 그 추운 느낌이 딱 느껴집니다 진짜. 그래서 웬만하면 저희가 화목난로 쓸 때는 화목난로로 다 해결을 하는데 오늘은 뭐 내일 아침 기온도 약간 좀 걱정되고 그래가지고 저는 등유난로까지도 갖고 왔어요. 밤에는 최강한 달에 완전. 밤에는 그래서 좀 등유난로도 같이 잘 때 그렇게 해야 될 것 같아요. 화목난로 끄고 말이죠. 요 그릴이 생선 굽는 그릴입니다, 여러분. 생선을 넣어서 구우면 생선이 구워지는 거고, 또 오늘처럼 우대갈비를 넣어서 구우면 또 우대갈비가 구워지는 거고, 여러분 말이죠. 쟤를 이렇게 긁어가지고, 와, 술 미쳤다. 고기 냄새 난다. 그래서 초벌을 해주는 거야. 와. 죽이지. 이렇게 하면 뭐가 좋냐? 우선 고기 냄새가 안 납니다. 연속으로 다 빨아 올라가니까. 고기엔 또 숯불 향이 또 입혀지고. 그것까지는 잘 모르겠어요.
맛있다. 사실 안에서 초보를 딱 했잖아요. 숯향이 되냐고요? 뭐 그런 건 없습니다. 그건 숯을 써야지 향이 배고요. 얘는 센 불로 와, 근데 맛있다. 익히는 느낌. 와. 와, 진짜 시원하다, 진짜. 와, 이거 맛있다. 근데 술 못 드시는 분들한테는 조금 잘 맞을 것 같은데, 이 도수가 꽤 있죠? 7%. 그래서 7%네. 나처럼 좀 상큼하네, 아직. 와, 근데 오늘은 다 좋다. 그치? 우대갈비 또 2개가 더 있는데 그거는 날로 불 보면서 초보를 할지 안 할지. 근데 초보를 하니까 좀 더 하는 건 편하지. 더 맛있는 것 같다. 맛있다. 진짜 맛있다. 불 조금 죽을 때까지 기다렸다가 초보를 한 번 더 태우자. 그리고 나서 굽자고. 고추 맛있어. 고추? 올해 작황이 좋습니다. 예. 아. 캠핑 나가시면 화목난로 쓰신다. 우대갈비 한번 이렇게 해 드셔보세요. 진짜 맛있다. 이게 맹기입니다, 진짜. 이게 한번 초벌, 아니, 벌써? 더 초벌. 밖에 되게 춥지? 그죠? 바람이 많이 불어요. 바람이 많이 불어서 이게 눈이 내리는 건지 아니면 눈이 그냥 날리는 건지 모를 정도로 좀 바람이 부는데, 그래서 팩을 좀 아까 많이 박아놨습니다. 그리고 사람들이 이거 먹고 얘 좀 쪼개야 돼. 내가 할게. 얘 좀 쪼개고 잘 때는 등유난로를 쓰더라고. 아, 좋다. 고기 말고 뭐 따뜻한 탕 같은 게 있으면 어땠을까 했는데 없어도 딱 좋습니다. 오늘 동계 캠핑, 동계 화목난로 세팅 어떤 베스트 조합을 찾은 것 같아, 내가 보기에는. 야, 이 조합을 왜 그동안 안 썼나? 안 그래요? 캠프 치기도 편해. 그런 생각이 듭니다, 정말. 와. 좋다. 근데 이거 플라이 너무 엉망이라 위에 안 씌울 수가 없었잖아. 그치? 그래서 좀 약간 그게 마음에 걸려. How many times have I fallen for you? Every promise you never delivered. How many times all the words that you said had me mixing the sweet with the bitter? But I know what you're saying, don't need no explaining. You're making me shake and shiver. You're shining your shoes, but hey, I got news. I ain't
falling for all of that glitter. 잠깐만. 잘랐게. This time, as ready as I can be. This time, I'll be running free. 저기 장박팀이 한 팀 오셨더라고요. 그리고 두 팀. 아, 2팀 오셨어? 도토리님 발 좀 보여드려. 아, 예, 아예 뭐 그런 사정이 있습니다, 여러분. 저기 잠시 저기 TF 꺼내. 일단 내가 갖고 갈게. 와, 너무 좋다 진짜. 완전 최고다. 행복해. 밤에 등유난로 안 떼고 침낭으로 이렇게 했는지 모르겠어. 무식했던 거지. 오늘은 3계절 침낭에다 등유난로 좀 돌리겠습니다. 아까 그 쪼갰던 나무가 화력이 많이 올라왔으면 지금 되게 힘들었을 거예요. 더워가지고. 맞아. 근데 약간 좀 들만한 것 같습니다. 지금 딱 좋다. You don't seem to care that I could have gone with you anywhere. Try to be strong until you get back, but you don't seem to be around. There's just so many things I want. 어제는 진짜 잘 잤습니다. 진짜 잘 잤어요. 오랜만에 캠핑장에서 저기 코가 오네. 춥긴 춥나 보다. 여기 캠핑장이 좀 오래된 것 같아요. 시설이나 그런 게 아니라 무슨 나무인지는 모르겠는데 나무가 많아가지고 느낌이 진짜 좋습니다. 저기 무슨 산인지 모르겠는데 산이 나지막하단 말이죠. 경치도 괜찮고 산이 있는 거에 비해서 이제 해가 좀 빨리 들어옵니다. 생각보다. 괜찮아요, 그람지? 아, 괜찮은데 밖에 되게 추운데? 밖엔 좀 추워. 저런 걸 이게 좋아하는 사람이 있어야 돼요. 그래야지 우리가 몸이 편하지. 뭐 좋아한다 그러면 말리지 말라고, 여러분들. 이 정도면 탈래나? 그 정도면 될 것 같아. 이게 좀 젖어서 안 타요, 나무가. 그래서 아예 짧게 잘라야 돼. 굳은 일 하는 거 좋아하는 사람이 있으면 정말 편합니다. 예.
그냥 언제 먹을 수 있는 거다, 근데 현진이? 다 됐어. 그냥 이거는 따뜻하게만 해서 먹는 거야. 예전엔 막 그 식잖아. 보온 도시락이 없으니까. 잘 하시네요. 오, 맛있겠다. 이거 그냥 흔들어 먹어도 되는데 처음에는 그냥 먹다가 나중에 흔들어. 오, 맛있겠다. 잘 모르겠네. 내가 잘 먹을 줄 모르나? 왜? 아니에요. 그래. 알았어. 맛있다라고 하는 건 이런 오다가 내려지면은 맛있다고 합니다. 예. 정말 맛있으면 내가 손뼉이나 무릎을 칠게. 응? 여러분. 그 이외의 것들은 다 오다라고 보시면 됩니다. 예. 1시간 걸려서 해줬는데, 이씨. 너무 덥습니다 지금. 이게 좀 열어놨거든. 근데 너무 더울 수밖에 없어. 어제 두꺼운 거 다 쓰고 이 캠핑장에서 파는 거 이런 걸 지금 넣는단 말이죠. 근데 이런 얇은 거일수록 화력은 세고 타는 시간 좀 짧아지거든. 그래서 어느 정도 예상했는데 저희 예상보다 너무 덥습니다 진짜. 와 장난 아니다. 맛있구만. 맛있어? 어. 아니에요. 그래. 알았어. 자, 봅시다. 아, 이거구나. 근데 이 비주얼은 저기 뭐야 술집 같은 데서 많이 봤으니까. 아, 그래? 익숙하네. 아, 맛있겠다, 이렇게 먹어도. 근데 나는 비비는 거 싫어. 맛있다 그래? 맛있다 그래? 맛있어. 맛있어. 비비는 걸 별로 안 좋아해서 이렇게 먹는데, 저 사실은 이거 처음 먹어봐요, 도시락을. 그냥 유튜브로 보고 배웠어. 맛있어. 맛있어. 좀 싱겁지? 난 근데 싱거운 게 나서 어. 나쁘진 않은데. 맛있어. 맛있다 그러잖아. 아, 이게 생김쳐야 되나 보다. 그치? 야 이게 우리가 더워가지고 문을 한 2군데를 열어놨어요. 그리고 산 이렇게 딱 보이잖아. 기가 막히네. 컸어. 이러니까 온도가 맞네. 밸런스 딱 맞다. We don't need a destination, let's go where the river's taking us. Over fields and through the country, letting go of everything but us. Over the rainbow, if we hold tight, we can chase the Mississippi through the night, hundreds of miles away. The water is warm, let's dip our toes right in and be reborn. I don't know why we wait. Grab sunglasses in the atlas, we can prove we're smarter than before. Let's go where there's no reception and see if we can make it on our own. If we hold tight, we can chase the Mississippi through the night, hundreds of miles away. The water is warm, let's
어제 아마 전국적으로 다 추웠을 겁니다만 저희는 그렇게 춥진 않았습니다. 처음으로 사용한 위너웰 그리고 이그니스 쉘터 그 조합이 완전 개꿀이었거든. 정말 따뜻하게 지냈고 타이밍도 너무 좋았어. 도착하고 나서 눈이 내리고 갈 때 되니까 눈이 딱 그치고, 그리고 이 캠핑장도 너무 마음에 들었습니다. 나무가 많아가지고 날씨가 따뜻해지면 어떤 느낌일까, 어떤 그림일까 궁금하거든요. 저희 가도록 하겠습니다. 자, 그러면 다음에 또 뵙죠. If we hold tight, we can chase the Mississippi through the night, hundreds of miles away. The water is warm, let's dip our toes right in and be reborn. I don't know why